สวัสดีจ้าทุกคน มื้อนี้สิพาทุกคนมาเก็บบักตากบเด้อจ้า ทุกคนฮู้จักบ่จ้า เป็นผลไม้อีสาน แต่สมัยน้อยๆ นี่ค่ะ พากันมาหาเก็บกินนำต้นไม้จั่งซี้ล่ะค่ะ นี่ค่ะต้นมัน เห็นบ่เนาะ ต้นมันก็สิอยู่ประมาณนี้จ้ะ ต้นสูงจ้ะ ต้องปีนขึ้นไป เดี๋ยวสิเอาให้เบิ่งเด้อค่ะ ว่าหน่วยสีเขียวมันจะเป็นประมาณใด นี่จ้ะ หน่วย นี่หน่วยมันก็ นี่จ้ะ หน่วยตากบ เดี๋ยวเก็บเอาไปกิน เนี่ยค่ะ ได้สี่หน่วยแล้ว เดี๋ยวเด้อ นี่ค่ะ อีกหน่วยหนึ่ง เนี่ยค่ะ ตากบ มีหลายเลยจ้ะ นี่ค่ะ เห็นบ่ นี่อีกหน่วยหนึ่ง เดี๋ยวเก็บเอา ผลไม้นี่ตอนสมัยเด็กน้อย พากันมาปีนขึ้นเอาค่ะ เอาเด้อ พี้เด้อค่ะ อีกหน่วยหนึ่ง